자, 교수는 생일 축하해 우리 아기 생일 축하해요 어린지 잘 갔다 왔어요? 키즈카페 갈 거예요? 네 근데 작은 형님 안 간대 작은 형님 안 간대요? 응 좀 혼자 놀 수 있어? 키즈카페요? 어, 엄마하고 누나는 거기 못 들어가는데 안 해 근데 밖에서 기다려야 되는데 어떡하지? 너 작아서 탈 수 있어요? 무서운데 작아서 탈 수 있어요? 나 작아서 무서운데 누리기고 작아서 무서워요? 노리기고 무서워요? 안 무서워요 노리기고 미끄럼, 미끄럼 뚜 슝 타야지 미끄럼 뚜 슝 미끄럼 뚜 슝 타야지 자, 봐봐 미끄럼 뚜 슝 슝 슝 타야지 슝슝슝슝슝슝슝슝 키즈 커플 가서 좋아요? 네 누나랑 가요 이제 출발 안녕